สบายดีทุกคน พบพ้อกับพรานพรสายลุยเดี่ยวเนาะพี่น้อง มื้อนี้เฮามานอนห้างพี่น้อง นี่ห้างเห็นบ่ อันนั้นก็เป็นห้างจิ๊บพี่น้อง แต่ว่ามันคนละบ่อนกันกับบ่อนที่ว่าไปแต่เก่า มาคนเดียวคือเก่าพี่น้อง ผู้ใดเข้ามาแล้วก็ฝากกดไลค์กดติดตามบ่าวพรเด้อ เพื่อบ่อยากให้พลาดคลิปใหม่ๆ นะพี่น้อง เฮาไปคนเดียวตลอด แต่ก็บางทีก็ไปกับหมู่อยู่ แต่ส่วนน้อยพี่น้อง เฮาสิขึ้นมานอน เพราะว่าฝนตกแฮงพี่น้อง มื้อเช้ามื้อคืนนี่ แต่มาเบิ่งทรงมันคือสิตกอีกอยู่พี่น้อง ครึ้มขนาดเลย ครึ้มแฮง แต่ว่าเฮาสิมาหาบ่อนหลบฝนนี่ เป็นหลังคาสังกะสี อันนี้เขาเจ้าเฮ็ดกันฝนไว้ เฮาสิมากางเต็นท์นอนอยู่ในนี้ มันมีไร่ฮ้างก็เด้อพี่น้อง ไร่ร้างนะครับผม ภาษาไทย ไร่ร้าง มานอน บ่มีไผกล้านอนคนเดียวดอกพี่น้อง นั่นเอง มันเป็นตาย้าน ว่าบ่มีเลยแหละแถวนี้ คันเขาเจ้ามานอน เขาเจ้าต้องมานอนกับหมู่ แต่ข้อยพรานพรสายลุยเดี่ยวเนาะ เฮาก็อยู่ด้วยความบ่ประมาทพี่น้อง เฮาก็ขอบเจ้าที่เจ้าทางนั่นแหละ ก็สิว่าอย่างไร ซั่นเฮาสิไปเอาเต็นท์เฮาขึ้นมาพี่น้องเอ้ย เอาเครื่องอุปกรณ์เฮาขึ้นมาเทิง เพราะว่ามันสิค่ำแล้ว ตอนนี้ก็ 4 โมง 4 โมงเย็นแล้วพี่น้อง ใกล้สิมืดแล้ว ฝนก็สิตก เพราะฝน โอ้ ตะกี้ว่าสิไปนอนกระท่อมร้างพี่น้อง มันบ่มีหลังคาเลย ฮ้างสมชื่ออีหลี กระท่อมร้างอยู่กลางป่า กลางบ่อนเขาเจ้าเฮ็ดไร่ แต่ว่ามันฮ้างแฮง มันบ่มีคนอยู่หลายปีแล้ว เฮาก็เลยมาหาบ่อนหลบฝนอยู่ในนี้ ซั่นเราไปกันเลย พี่น้อง เฮาก็เก็บอุปกรณ์เฮาขึ้นมาครบถ้วนเนาะ เทิงสิให้เบิ่งสภาพโดยรวมพี่น้อง ว่ามันบรรยากาศมันสภาพมันเป็นจั่งใดเด้พี่น้อง อันนั้นก็ห้างหนึ่งอีก แต่เขาเจ้ามานอนกัน เวลาน้ำขึ้น เวลามาใส่จิ๊บ เขาเจ้ามานอนกันประมาณหกคน หรือว่าสี่คนขึ้น เวลาดึงจิ๊บดึงหยัง ตัวน่ะ ห้างตัวนั้นหักแล้ว เพแล้ว แต่ห้างสองห้างนี่ก็พอใช้ได้พี่น้อง พอเฮ็ดเป็นที่หลบฝนได้ ตัวนั้นก็คือสิดีอยู่ แต่ว่ามัน เฮาขึ้นมาตัวนี้แล้ว เฮาก็มาสำรวจเบิ่ง ก็คือสิพออยู่ได้อยู่พี่น้อง มันก็สิบ่ คันฝนตกก็พอได้หลบฝนได้นะ ตัวนั้นก็เป็นสวน จักสวนบ้านใดพี่น้องบ่ฮู้เลย มันเฮาเข้ามาป่าลึกแฮง สภาพอันนี้สูงพี่น้อง ประมาณ 7-8 เมตรพี่น้อง จากลงดิน เสียงน้ำไหล เนาะทุกคน ตอนนี้เฮาก็กางเต็นท์เฮาแล้วล่ะ เฮ็ดที่พักที่เซาแล้ว แต่เฮาก็สิเบิ่งตื่มพี่น้อง อันนั้นฝนตกมามันสิบ่ถึง ทางนี้มันก็สิบ่ถึง เฮาอยู่ระยะวางกลางของห้าง บัดนี้เด้พี่น้อง ทางย่างมา มันก็สิเป็นขัวไม้น้อยๆ ยาวมา เป็นฮาว ฮาวจับ ซั่นเฮาก็สิลงไปหาอยู่หากินก่อนพี่น้อง เพราะว่าเฮาก็บ่ได้ถือหยังมาบ่ได้มื้อนี้ จักสิหมานบ่หมานแล้ว หาปูหาปลาไปซั่นล่ะพี่น้อง ลุยกันเลย น้อง ทางก็สิประมาณนี้แหละ เฮาก็จับฮาวย่างมา โอ้ เป็นตาย้านอยู่เด้อพี่น้อง มานี่เบิดราวจับแล้ว เป็นบ่อนดังไฟเก่าเขาเจ้าเนาะ ดูสิ เฮาก็สิมาหาดังไฟแถวนี้ เฮาที่ถือกาแฟมา เฮาก็สิต้มกาแฟกินเนาะ อันนี้ต้นแสงพี่น้อง ต้นแสง ชื่อของต้นนี่ต้นแสง นี่พี่น้อง หกเหือ เจ้าหน้าที่เฮาสิพาไปเบิ่งไอ้ไร่ร้างนะครับผม หรือว่าไฮ่ฮ้างนะ ไป นี่พี่น้อง ทาง อุ้ย ทางมาโคตรแคบเลย ทางเฮามา เฮาสิไปหาอยู่หากิน เบิ่งเทื่อว่ามันมาน หาใส่มองใส่หยังไปสั่นๆ เลยพี่น้อง แต่เก่ากะฮอกหลายเด้อพี่น้องดอนนี่ แต่ว่าเขาเจ้าถางเฮ็ดไร่เฮ็ดหยังแล้วมันก็หนีไปอยู่บ่อนอื่นพี่น้อง เจ้าถางเฮ็ดไร่เฮ็ดหยัง มันทำเป็นอุโมงค์ไปอยู่ พี่น้อง ไร่ร้างอยู่นี่นะครับผม ไร่ฮ้างอยู่นี่พี่น้อง ซากปรักหักพัง ต้นไม้ก็จะจูดเฮ็ดไร่เฮ็ดหยังพี่น้อง ปกติฮกเด้อแถวนี้ เป็นป่าครึ้มใหญ่เบิด ต้นไม้ใหญ่ เขาจะถางเฮ็ดไร่ หลายปีแล้วล่ะ โอ้ ทุกคน มันก็เป็นพื้นที่ว่าง ที่บ่ได้เฮ็ดหยัง อีกโซนหนึ่งของไร่ฮ้างหั่นแหละพี่น้อง ค่ำแฮงเลย เฮายังบ่ทันได้ไปหาหยังอยู่ จักสิได้หยังกินแลงแล้วพี่น้องมื้อนี้ แต่นี่กะฮอกหลายขนาดพี่น้อง แต่เก่า แต่ว่าเขาดุดเฮ็ดไร่ เขาถาง มันก็เลยหนีไปอยู่บ่อนอื่นเบิด แต่เดี๋ยวนี้มันสิอยู่แถวดอนนี้ อยากขึ้นมาจากดอนนั้น มันสิอยู่ดอนนี้กะฮอก ต้นไม้ล้มพี่น้อง ลมแฮงเห็นบ่ นี่แหละสาเหตุที่ว่าเขาเจ้าบ่อยากอยู่ เวลาลมแฮงบ่อยากอยู่ป่าต้นไม้ใหญ่เนาะ แต่มันคน ตัวใดก็รอดไป เอา จุดต้นไม้ทางหน้า กะฮอก กะฮอก เห็นมันแล่นมาหนึ่ง โอ้ ต้นไม้ เฮามากางมองไว้บ่อนใหม่ได้ไหม บ่อนเก่า แต่ว่ามื้อนี้เฮาใส่เลาะป่าไป เฮาบ่ได้ใส่ตัดเซ จักสิแนวใดแล้ว แต่ว่ามื้อนั้นใส่ตัดเซน่ะมานอยู่พี่น้อง เฮาใส่ตัดข้ามเซไปเลยนะ แต่ว่ามื้อนี้นะ เฮาใส่เลาะป่าไป มันก็ค่ำแล้วพี่น้อง มื้ออื่นพุ้นแหละสิได้ยาม แต่เขาปลาพอกหลายอยู่พี่น้องอยู่วัง แต่ว่าเฮาบ่ได้ใส่ตัดไปพุ้น มื้อก่อนเฮาใส่ตัดข้ามเซ แต่มื้อนี้เฮาใส่เลาะแคมเซไป ก็ลองเบิ่งพี่น้อง คันบ่ลองพัดบ่ฮู้ คันว่าแท้กลางคืนน่ะปลาลอย คันเฮาใส่ตัดเซเลยก็จักสิดีอยู่แบบเฮามองเฮาบัดดังเดียว แต่มื้ออื่นเฮาจั่งใส่ใหม่คันว่าบ่นะ โอ้ ตอนนี้ค่ำแล้วพี่น้อง ไปหาฟืนก่อน เฮาย่างมาจากที่พักเฮาไกลเติบเลยพี่น้อง ประมาณ 500-600 เมตรพุ้นจ้ะ คันเฮาสิกลับก่อนยามมันค่ำ เพื่อไปก่อฟืนก่อไฟ เพื่อหาฟืนหาหยัง ตอนนี้เฮาลัดมาทางพี่น้อง เฮาลัดมาทุกคนตอนนี้ บ่ฮู้ว่าสิออกไปไสไส ฮกซะเหลือเกิน ลงป่าทุกคน ไป พยายามย่างหาทางออก แนวนี้แหละพี่น้อง คันบ่ชำนาญทางแท้อย่าไป คืออ้ายอันหนึ่งแล้วว่า เข้าทางใดออกทางนั้น เพื่อเป็นการบ่หยัง เพื่อเฮาสิบ่หลง ค่ำแล้ว มาเข้าห้อง ขึ้นนอนแล้ว ของเก่าออกมาวิดทุกคน โอ้ เกือบแม่น โอ้ หลงบ่เขิง ฝนตกแล้วตอนนี้ ตกปรอยๆ เลยพี่น้อง ฮอดไฮ่ ฮอดไฮ่ฮ้างแล้วพี่น้อง ถึงไร่ร้างนะครับผม โอ้ ค่ำแฮง ไปหาฟืนกันพี่น้อง โอ้ ฟืนนี่ก็หาบ่มีพี่น้อง ต้องไปออกไปเอาอยู่ไฮ่ฮ้าง เพราะว่ามันบ่มีฟืนเลยท่าน เฮาสิมาดังอยู่ทางนี้ เพราะกองไฟเก่าเขาเจ้าอยู่ทางนั้น เพราะฝนมันตกพี่น้อง ฝนมันตก เฮาสิหาฟืนมาดังไฟต้มกาแฟ ไป มันสิค่ำก่อน เสียงไก่ป่าขันขึ้นค้อนพี่น้อง ฝนตกมันอยากห่าวนั่นนี่เด้ ฟืนเปียกเนาะทุกคน มันก็สิดังยากหน่อยจังหน่อย เพราะฝนตกแฮง ค่ำแล้วพี่น้องบัดนี้ โอ้ เสียงไก่ป่าพี่น้อง สองตัวเลย ขันใกล้ๆ กัน แต่มันอยู่ไกล บ่ฮู้ว่ากล้องเฮาสิได้ยินหรือบ่ ไมค์เฮา โอ้ ค่ำแล้วทุกคนบัดนี้ เฮาสิได้ขึ้นห้างก่อนแล้ว กาแฟก็มื้ออื่นพุ้นแหล้วพี่น้อง เพราะว่ามันค่ำแฮงแล้ว เพิ่นว่าให้ขึ้นห้างก่อนตะเว็นตกดินเนาะ นี่มันก็ใกล้แล้วแหละ เฮาก็สิได้ขึ้นห้างแล้ว เพราะว่าเฮานอนอยู่ห้าง เฮาต้องขึ้นห้างก่อนค่ำ ไป ขึ้นห้างกันพี่น้องบัดนี้ อ่ะ ทุกคน ตอนนี้ก็ฮอดห้างเป็นที่เรียบร้อย ค่ำแฮงพี่น้อง ตื่นเช้านี่เสียงนกเสียงไก่ขนาดแล้วพี่น้อง มันหาวได้ ฝนตกได้มื้อนี้ เสียงสัตว์ป่า บ่ได้หยังกินแลงเลยพี่น้องมื้อนี้ อดมื้อนี้ ถ้าเบิ่งมื้ออื่นเช้าพุ้นแหละพี่น้อง เฮาสิได้หยังกิน เบิด อดข้าวแลงมื้อหนึ่ง มีแต่ป่าพี่น้องเท่านี้นะ เลิก ห่างจากหมู่บ้านนี่ประมาณ 15 กิโลเมตร เฮาก็มานั่งห้างเก่าเฮามื้อนี้ คันสิไปเฮ็ดห้างมันก็จักจั่งใดพี่น้อง ถ้ายามฝนนี่ โอ้ ลำบากเลย คันบ่เฮ็ดห้างนี่นอนบ่ได้ดอกพี่น้อง แล้วผู้ใดเข้ามาก็ฝากติดตามบ่าวพรแหน่เด้อพี่น้อง พานพรสายลุยเดี่ยว ฝากไปเด้อพี่น้องทุกคน บ่อยากให้พลาดคลิปใหม่ๆนะ เพราะว่าบ่าวพรไปแต่ละทีมันก็ไปเรื่อยๆพี่น้อง เฮาย้ายบ่อนไปเรื่อยๆ แถวนี้บ่มีไผมานอนดอกพี่น้อง คนเดียว มันเป็นป่าซับซ้อนแถวนี้ ทางเฮามาน่ะเป็นทางแก่ไม้ตะเคียน ทางที่เฮาย่างมา เฮามาแต่ทางนั้น เป็นทางแก่ไม้ ไม้ตะเคียน เขาจะเอาขึ้นมาจากน้ำ นกหนูเขานอนหมดแล้ว ค่ำแฮง เสียงน้ำไหลมาแต่ฝนตกแฮงเนาะ ไหลลงเซ เซก็ขาดเด้อพี่น้อง ปกติมันเป็นเซ แต่ว่ามันทางมันโค้ง เมื่อก่อนมันสิเป็นโค้งขึ้นมา โค้งขึ้นมาทางเฮาอีก แต่ว่าบัดนี้มันน้อยแฮงทางนั้น บัดนี้มันทางตัดขาดไปเลย เซ เดี๋ยวให้เบิ่ง เด้พี่น้อง ทางลุ่มนะ ตะกี้นี่ เซนี่ ใกล้ๆเฮานี่เด้นี่ ลุ่มห้างตัวนี้ เซได้พี่น้อง แต่ว่าบัดนี้มัน ตัวนั้นมันน้อยบัดนี้ เพราะว่ามันได้โค้ง แล้วจั่งลงไปพุ้น บัดนี้มันตัดเลยบัดนี้ เซนี่ขาดหลายบ่อนเลยพี่น้อง มันก็สิ ต่อไปอาจสิ มันสิซื่อนะพี่น้อง เพราะว่ามันก็ตัดไปซุปีซุปีนะ เวลาน้ำมา น้ำมาแฮง มันก็เซาะไปเรื่อยๆ มันก็เป็นเซขาด เขาเจ้ามักเอิ้นเซขาด เซขาด นั่น มืดแล้วพี่น้องบัดนี้ มืดแฮงเลย ใส่ไฟเลย ใส่แบตเตอรี่เนาะ แต่แบตมันบ่ทนพี่น้อง ไฟตัวนี้ บ่เห็นหยังเลย มืดตื้อๆแล้วบัดนี้ แล้วก็นั่งอยู่ต่างหากคือเก่าเลยละ มันมีหนองงูเหลือม หนองหยัง แต่มันไปคนละเขตพี่น้อง ตัวนั้นไปทางพุ้น ทางขึ้นสองคอน ทางหนองงูเหลือม มาคนละเขตกัน อันนี้เฮามาสายเซขาดพี่น้อง อันนี้เขาจะมาเอิ้นเซขาด เซมันขาดดุแถวนี้ ขึ้นไปเทิงเป็นวังเวียงเลย แต่ว่าทางนั้นมัน ถ้าแม่นว่าฝนบ่ตกก็สิไปอยู่พี่น้อง ทางนั้น ทางนั้นมันก็ แต่ว่าคันฝนตก เฮาบ่มีที่พัก เพราะมันบ่มีเถียง มันบ่มีหยังเลย อันนี้ยังมีห้าง มีหยังพอได้นอนห้าง แต่ว่ามื้ออื่นคือสิเบิดฝนแล้วพี่น้อง เพราะว่ามันก็เริ่มค่ำๆมาแหน่ ก็คือจั่งสิแจ้งๆแหน่จักหน่อยแล้วล่ะ แต่ว่าเพิ่นก็ว่าแถวนี้ก็ ชาวก่อนๆก็ว่าสมควรอยู่ ถ้าเขาเจ้าปลูกมานอนห้างนอนหยังหั้นนะ หั้นแหละข้อยจั่งว่าบ่มีผู้กล้ามาผู้เดียวเท่านี้ แต่ก่อนน่ะ แต่ก่อนมาเอาไม้ เขาเจ้ามาเอาไม้ตะเคียน เขาเจ้านอนทางเซพุ้นเนาะ หลายปีแล้วล่ะ ว่าทางมันหกเหือ เป็นทางแก่ไม้เนาะ อ่ะ ซั่นล่ะพี่น้อง เอา ก็สิได้พักผ่อนก่อน มื้ออื่นเฮาจั่งว่ากัน เฮาจั่งสิได้ไปเบิ่งที่ เฮาก็สิไปสำรวจป่าทางอื่นแหน่ มื้ออื่นก็ได้ เพราะว่าเฮาสิไปเบิ่งแต่ละบ่อนเนาะ คันมันเป็นตานั่น เฮาก็สิไป เว้าง่ายๆ ก็พาพี่น้องไปเลาะป่าหั้นแหละ ไปเบิ่งสถานที่ต่างๆ ผู้ใดเข้ามาก็ฝากกดไลค์กดติดตาม เพื่อบ่อยากให้พลาดคลิปใหม่ๆ คือข้าน้อยเว้าหั้นแหละ คือบ่าวพรเว้าหั้นแหละ โอ้ ยุงก็หลายแล้วบัดนี้ อ่ะ ฝันดีพี่น้อง มื้ออื่นพ้อกันใหม่ เห็นบ่ทุกคน อ้ายฝนทุกคน อ้อ โธ่ เราอุดรูดเลย อ้อ ติดตัวนี้ เบิ่งเอา โอ้ ทุกคน หมอก โพดอีหลี หมอกหนาแฮงพี่น้อง เฮาก็ลงมาเลาะแคมเซเนาะ ลงมาสำรวจป่า ปุ้ย บางทีพี่น้อง หมอก ปุ้ย จะบ่เห็นหยังเลย หมอกหนาตึบเลย แนมไปไกลบ่เห็นหยังเลย เห็นแต่ระยะใกล้ๆ อ่ะ สบายดีตอนเช้าทุกคน บ่หมานบ่ได้ บ่ถืกเท่ามื้อน่ะ ก็ถืกอยู่ ว่าบ่ถืก มันหักบ่หลายเท่ามื้อนั้น มื้อนั้นหลายอีหลี มันบ่ได้ใส่ตัดเซคือมื้อนั้น โอ้ย เสียของเบิด แต่ว่าเฮาก็ใส่ มื้อเช้านี้ เฮาบ่ได้ถือโทรศัพท์ไปนำพี่น้อง เฮาบ่ได้ถือกล้องไปนำ เพราะว่าฝนตกเช้านี้ ว่าสิบ่ตกก็ยังตกเฉย เฮาก็ไปเฮ็ดกับดักกระรอกไว้ เฮาไปใส่เห็นมันทางมันเที่ยวดีนี่ฮะ เฮากินข้าวแล้วอิหยังแล้วจั่งสิไปยามพี่น้อง นั่นเนาะทุกคน ตอนนี้เฮาก็สิเฮ็ดกินก่อน โอ้ย แกงปลาพี่น้อง แกงบ่มีผัก อ่ะ อาหารเฮาก็แล้วล่ะทุกคน มากินข้าวนำกันพี่น้อง กินข้าวแล้วก็สิไปหายามกลับ แล้วก็สิกลับได้บัดนี้ กลับบ้าน สวยล่ะ อ่ะ เฮาก็สิไปยามกับหนูเฮาก่อน ก่อนอื่น ยามกับหนูแล้วจะไปยามกับกระรอกพี่น้อง จักสิถืกบ่ถืก ลุ้นกับหนูก่อน บ่ถืกกับหนู โอ้ย โบเบ อันนั้นคือคนเฮาสิไปยามกับกระรอกเฮาบัด ไปยามแล้วเฮาก็สิเมือบัด เฮาเก็บเครื่องเก็บหยังเรียบร้อยแล้ว เอาเครื่องก็เอาออกมาไว้อยู่นอกนั่นแหละพี่น้อง มันสร้างใส่อยู่ใน ไป ไปรอลุ้นกันเลย เฮาก็เข้ามา ใกล้สิฮอดแล้วล่ะพี่น้อง อ้าว ใกล้มาฮอดแล้วเนาะ ฮ้อน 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 เฮ้ย ถืกทุกคน ถืก ถืก โอ้ คักอีหลีบัดนี้ ถืกแล้ว ถืกแล้ว เฮ้ย เด้พี่น้อง หอยต้องเล่นเด้ เด้ทุกคน เฮาบ่ได้อันนั้นเด้ เฮามัดไว้ซื่อๆ มันตกลงมา ถืกแต่เฮิงแล้วพี่น้อง เบิ่งทรงนี่ แข็งเลย โอ้ หมาน หมาน โอ้ กะหมานอยู่พี่น้อง โอ้ บ่ได้ทั้งน้ำแต่หมานทั้งบกมื้อนี้ โอ้ อ่ะ ซั่นล่ะพี่น้อง บัดนี้เฮาสิได้เดินทางกลับแล้ว อ่ะ ผู้ใดเข้ามาก็ฝากกดไลค์กดติดตามเด้อพี่น้อง อ่ะ สบายดีทุกๆ คน